가기 전에 청춘이 지기 전에 우리 모두 즐겨봅시다. 미리 가는 여기 왔잖아요. 여러분 반갑습니다. 저 뒤쪽도 반갑습니다. 사랑으로 한때더라 청춘도 한때더라 한 번지면 행복이 꽃잎 같은 우리의 인생 모두가 손을 잡고 춤추면서 근심정 날려버리라. 천이 지기 전에 이 밤이 새기 전에 우리 모두 즐겨봅시다. 미리가 옥천에 왔잖아요. 오늘이 가기 전에 청춘이 지기 전에 우리 모두 즐겨봅시다. 어머 복숭아 축제에 왔잖아요. 네, 안녕하세요. 다시 한번 인사드리겠습니다. 국악 트롯 여신 이미리입니다. 반갑습니다. 여러분 너무 더우시죠? 여러분들도 덥고 게다가 이 여러분들의 이 열정 때문에 이 무대가 후끈후끈 달아오르는데요. 그래도 반가운 건 반가운 거잖아요, 그죠? 그래서 반가운 마음으로 제가 제 노래 반갑습니다로 여러분들께 인사를 드렸는데 어떠셨나요? 반갑나요? 저 반가워요? 그럼 소리 좀 질러주세요. 소리 질러주실 수 있죠? 네, 그럼 여러분들 믿고요. 두 번째 곡이자 마지막 곡 띄워드리고 인사를 드리려고 하는데요. 마지막 곡은요, 흥타령. 제 노래예요, 여러분. 요즘에 굉장히 흥이 나고 있는 노래거든요. 중간중간에 좋아 좋아 신나 신나가 계속 나오니까요. 오늘 처음 들어보신 여러분들도 쉽게 따라 불러줄 수 있으실 것 같습니다. 자, 그럼요. 흥타령을 마지막으로 이 미리는 인사드리도록 하겠습니다. 감사합니다. 와